นั่งอยู่หั่น บ่แม่นข้อยบ่บอกเด้ อยู่จั่งซี้ โอ้ย ก็สิไปเฮ็ดอิหยังได้ เฮ็ดเซเวสิมุกยีดๆ อยู่หั่น บอกให้เฮ็ดมันง่ายๆ ส่ำใดเด้อ มันไกลโพดเนาะ คือเว้าหั่นแหละ คนไกลจอบถะไลกับเว้าพื้นเนาะ คนไกลนั่นมาเอายอดมัน คนไกลนี่มาเอายอดมันเลย แต่คนใกล้จอบถะไลกับเว้าพื้น จอบถ้าจับผิด ซ้อมถ้าเบิ่งสิเฮ็ดหยังผิดหูผิดตากู แนมกันเนาะ มันเป็นจั่งซั้นอีหลีเด้ ครับ ให้ความ ความสำคัญกับสิ่งที่เพิ่นเว้าออกไป ถ้าใส่ใจให้ความสำคัญแล้ว มันเอาไปเฮ็ดนำ มันก็ฮู้หั่นแหละ ส่วนมากบ่ได้ให้ความสำคัญ คือมันสนิทเนาะ มันลึ้ง มันลึ้งโพด เลยเป็นของเล่นของตายไปนะ แบบโลโลเลเล พู้นส่งความคิดจิตออกนอก ไปหาผู้ดีกว่าพู้นล่ะ มันสิเป็นจั่งซั้น ไปเทียบเอาผู้ไกลๆ ผู้บ่ฮู้จักเขาเจ้าดีเนาะ บ่เห็นจักเทื่อ บ่เห็นหน้าตาจริงเพิ่นด้วยซ้ำไป บ่จักข้อวัตรปฏิบัติเพิ่นด้วยซ้ำไป อันพวกเฮาใส่ใจจี้ให้จ่อให้อยู่ตลอดตลอดนี่ เฉยๆ แล้วมันเพียงใดเนาะ นั่นล่ะ ฝึกสติ ที่อยากให้ทุกคนฝึกก็คือสติปัฏฐานสี่นั่นแหละ หลักการมัน แต่ว่าเฮาบ่เว้าหลักการมากมายหยังดอก เฮาให้จ่อโลด ย่างไปย่างมาสามารถจับจุดอุณาโลมได้บ่ เนี่ย เฮาเว้าไปง่ายๆ จั่งซี้โลด เห็นบ่ล่ะ ย่างไปย่างมาทุกกิริยาอาการ กินข้าวกินน้ำ ภาวนาอยู่บ่ จั่งซี้ ทุกย่างก้าวเป็นพุทโธได้บ่ มีอาการปีติเกิดขึ้นในระหว่างกลางหน้าผากกลางหัวได้บ่ เน้นจี้อยู่ส่ำนี้แหละ มันสิมีหยัง สมถกรรมฐานก็เป็นเครื่องพักจิต วิปัสสนาก็เป็นญาณทัศนะ มองหาทาง เห็นทางที่สิเฮ็ดให้เจ้าของพ้นทุกข์นะ สิให้เว้าหลักใหญ่ๆ จั่งซี้บ่ แต่ว่าบอกแต่ละคนแต่ละคน เวลาเจ็บไข้ได้ป่วยมา โทษดินฟ้าอากาศเนาะ บ่ได้โทษกรรมของเจ้าของเด้ โทษดินฟ้าอากาศหนึ่ง โทษในชุมชนแหน่ โทษว่าฝนตกแฮง โทษว่าแดดออก โทษว่าหลายๆ อย่าง แต่ส่วนเบื้องลึกของมัน มันอยู่ในกายเฮา ขันธ์ห้าคือกรรมเก่าเนาะ เป็นเครื่องรับผลที่เจ้าของทำมาแล้ว แม้นมีในอดีตนะ แล้วก็มาสะสมในชาติปัจจุบันนี้เพิ่มขึ้นมาอีก ถ้าผู้ใดเข้าใจในหลักว่าสมถะนี่คือเป็นเครื่องพักจิต เอิ้นว่าสมถกรรมฐาน 40 กอง เป็นเครื่องพักความคิด บ่ให้คิดฟุ้งซ่านไปเรื่องนั้นเรื่องนี้ เวลาเฮาบ่อาจสามารถที่จะคิดถึงคำว่าวิปัสสนา ความรู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งที่เจ้าของทุกข์ ในเหตุแห่งทุกข์ ในความดับทุกข์ขาดสิ้นเป็นแบบใด หรือหนทางอันดับทุกข์เป็นแบบใด ถ้าบ่ทันเข้าใจ อยู่ตัวนี้ซะก่อน มันมีประโยชน์มาก ซอยระงับโรคที่รุนแรงก็สามารถทุเลาเบาบางลงได้ จนถึงขั้นหาย มีมากมายแล้ว ที่เฮาเห็นพ่อแม่ครูอาจารย์เพิ่นสอนมา หลวงปู่หลวงตา หลวงปู่บัวเฮา หลวงปู่จรัญ หลวงปู่ฤๅษีหมู่นี้นะ ก็เฮาก็ถือ เฮาเคยสัมผัสกับเพิ่น เฮาก็เอ่ยแต่พระนามเพิ่นแหล้วเนาะ แต่ว่าเห็นอีหลีแหม ก็ไปกับหน้ากับตาอีหลีแหม ไปขอเรียนรู้ ไปยอมให้เพิ่นสับโขกฆ่า เบิดซุแนวหั่น ก็ได้วิชาความรู้มารักษาเจ้าของนั่นแหละ เจ็บไข้ได้ป่วย สามารถระงับดับทุกขเวทนาด้วยการเข้าฌานได้ เข้าฌานอันใดอันหนึ่ง อย่าเพิ่งไปเว้าถึงหม่องมันสุดเถาะ ฌาน อัปปนาฌาน หรืออัปปนาสมาธิ หรือสมาบัติ 8 เนวสัญญานาสัญญายตนะก็ว่า อย่าไปฮอดพุ้น อยู่นี่ซะก่อน เอาพื้นฐานมันได้ก่อน เนาะ ตาคุณ ย่างไปย่างมากับคำบริกรรมภาวนาพุทโธ มันได้คาตีนซะก่อน ก้าวขวาพุท ก้าวซ้ายโธ งอบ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 ไปนี่ นะ ถ้าจิตใจมันบ่คิดไปเรื่องอื่นๆ มันอยู่แต่ในคำบริกรรมภาวนา อาการปีติมันก็เกิดขึ้นในระหว่างในร่างกายเฮานั่นแหละ จุดใดจุดหนึ่ง ของไผของมันบ่คือกัน แต่ว่าที่เฮาฝึกนี่ ฝึกเอามารวมไว้ระหว่างกลางหน้าผาก มันสิสำคัญมากเด้อ เวลาเจ็บไข้ได้ป่วย แต่ว่าคนบ่ใส่ใจเฮ็ดเอาเจ้าของซื่อๆ โลโลเลเล หาข้ออ้าง อนุปาทานทั้งหลายยกขึ้นมาอ้างเนาะ ความอยากได้ ความหลายๆ อย่าง ความฟุ้งซ่านมั่ง ความเพ้อเจ้อมั่ง ความหยังมั่ง ถ้าสามารถจับอาการปีติได้อยู่เรื่อยๆ นะ นั่นว่าเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌานพอแฮงแล้วเด้ ส่ำนั่นแหละ มันบ่ได้ลึกลับซับซ้อนอิหยังดอก มันเนิบๆ อยู่ในระหว่างกลางหัวมั่ง กลางหลังมั่ง ในหัวในหลัง ในตนในโตมั่ง วูบๆ วาบๆ อิ่มๆ ชื่นใจมั่ง มันมีในหั่นแหละ โรคในกายมันก็ค่อยทุเลาเบาบางออก ความลึกล้ำเข้าไปคือว่า กรรมเก่าที่เฮาเฮ็ดไว้ก็ค่อยทุเลาเบาบาง เพราะว่าเฮามีจิตสำนึกในความผิด จั่งซี้ค่อยออกไป คำว่าเจ้ากรรมนายเวรนั่นน่ะ มันบ่แม่นดวงจิตวิญญาณของเจ้ากรรมนายเวรมันมาจ่อมาเกาะเฮาดอก แต่ว่ามันเป็นสิ่งที่ลึกลับ เกินสิเข้าใจได้ มันก็เป็นอยู่ในหั่น เป็นอยู่ในกายนั่นแหละ คำว่าเจ้ากรรมนายเวรนี่ บ่ได้แม่นว่าโตจิตวิญญาณที่เฮาเคยไปฆ่าเขามาจ่อในเฮาเด้ เขาก็ไปตามกรรมของเขาอีกแบบหนึ่ง แต่ว่าอำนาจกรรมตัวนี้เป็นของที่ยากที่สิอธิบายอยู่ มันก็อยู่ในหั่นแหละ มันหังเกิดขึ้น นั่นแหละ ถ้าเฮาเป็นผู้มีฌาน เอิ้นว่าทรงฌาน ระงับดับเวทนาได้ เวลาเจ็บไข้ได้ป่วยมา คนสิเห็นคุณค่าตัวนี้มากๆ สิไปฝึกเอาบาดสิป่วยติ สิไปฝึกเอาบาดสิตายติ เป็นหยังคือบ่ฝึกให้มันชิน เวลาเจ็บป่วยปวดใดก็ซ่าง เข้าฌานปั๊บโลด มันก็ระงับดับความทุกข์อันนี้เอาเองตั๊ว มันก็ค่อยระงับไปอันนี้ จึงว่าหนทางแห่งการดับเวทนาทางกาย มันก็มีอยู่ ก็คืออาศัยสมถกรรมฐาน 40 อย่าง ก็อาศัยองค์ฌาน ฌานใดก็ซ่าง ว่าแต่มีปีติเกิดขึ้นได้ ได้ทั้งนั้นแหละ แล้วฮู้จักวิธีเคลื่อนย้าย เอาไปกลบเกลื่อนหม่องมันเจ็บหม่องมันปวด ข้อยเฮ็ดมาให้พวกเจ้าเบิ่งบ่แฮงแล้วแหม ข้อยโสตายให้เบิ่งพอแฮงแล้วเด้ แม่นบ่ล่ะ ธรรมดาไส้ติ่งแตกเขาว่า 3-4 มื้อตายแม่นบ่ล่ะ ข้อยเอาไว้ 15 มื้อเนาะ เปื่อยเบิด มันเลยไส้ติ่งไปแล้วเด้นั่นน่ะ มันเป็นไส้เปื่อยไปแล้ว มันไส้ติ่ง หยิบก็หยิบบ่ได้ จนว่าเขาหยุมเอา หยุมคือลูกโป่ง เลยน้อยลงกว่าเก่า ส่ำกระเพาะเลย ก็จั่งซั่นล่ะ มันเป็นหยังคือบ่เจ็บ ก็เข้าฌาน เข้าฌานได้ทั้งๆ ที่ย่างไปย่างมาเว้ากับผู้นั้นผู้นี้นี่แหละ เพ่งอยู่ในอารมณ์ใดอารมณ์หนึ่งในหั่นแหละ มันก็ระงับดับความเจ็บปวดตัวนั้นลงมาเอง เฮาฝึกมากๆ แล้วเฮาก็ฮู้จักวิธีเคลื่อนย้ายมันทันแหละ เคลื่อนย้ายอาการปีตินั่นแหละ นิ่มๆ หน่วงๆ วูบๆ วาบๆ เสียวๆ สั่นๆ อาการอิ่มอกอิ่มใจสิ เฮาย้ายไปได้เบิดหน้า และเอาไประงับดับความทุกข์ทางกาย ส่วนทางใจก็ใช้วิปัสสนาต่างหาก ใช้ญาณทัศนะ คือการมองเห็นความจริงของโลก ความจริงของสัตว์ ความจริงของตน ความจริงของความบ่เที่ยงแท้แน่นอน ความจริงของอนิจจังทุกขังอนัตตาของเจ้าของเอง มันก็เอิ้นว่าวิหารธรรมตั๊ว มีเครื่องอยู่ เครื่องระงับดับกายก็เข้าฌานเอา เครื่องระงับดับใจทั้งทุกข์ทั้งใจนั่น ก็ทำวิปัสสนาเอา บ่หาแต่ท่านนั่นก็ได้ดอก อย่างน้อยๆ ก็พอทุเลาเบาบางในความทุกข์ ความอยากได้ดังใจได้หลายอยู่ ถ้าหัดเฮ็ดไปเรื่อยๆ เรื่อยๆ โรคแก้โรคบ่ได้ก็แล้วกันนะ ที่สุดของโรคในการแก้โรคคือฆ่ากัน เห็นว่าเขาเอาจรวดยิงกันตุ้มตามตุ้มตามอยู่ นั่นแหละ นั่นแหละปัญหาโลกกับปัญหาโลก มีธรรมเท่านั้นสามารถแก้ได้ แก้ก็แก้ในตนเด้ บ่แม่นแก้ผู้อื่นเด้ แก้เจ้าของเอง เวลาเฮาเจ็บไข้ได้ป่วย ถ้าผู้ใดฝึกเข้าฌาน มีความชำนาญแล้ว เฮาสามารถเอาอาการปีตินี่มารักษาโรคของเจ้าของได้ คนก็หายมีมามากแล้ว บางคนก็เข้าใจว่ามันสิเฮ็ดยากเนาะ นั่งลงหลับตา หรือเพ่งกสิณ หรือไปจ้องใส่อสุภะ นั่นแหละ ที่จริงมันบ่ได้ยากดอก กำหนดบทธรรมบทใดบทหนึ่ง อันเป็นคำสวด คำสาธยายธรรม หรือคำสอนของพระพุทธเจ้า ขึ้นมาท่องก็ได้ ในขณะนั้นมันก็เข้าแล้ว เข้าแบบใด ก็มันนิ่ง มันนิ่งอยู่ในตัวนั้น นิ่งอยู่ในอิติปิโสภควานั่น นิ่งอยู่ในนะมัตถุพุทธานัง นะมัตถุโพธิญาณัง นี่ มันก็เข้าแล้ว จิตเข้า จนว่ามันนิ่งขึ้นไปอีกระดับหนึ่ง อาการปีติจั่งสิเกิด นี่ มันก็เข้าไปอีก ลึกเข้าไปเรื่อย ลึกเข้าไปเรื่อย พวกเฮาสวดมนต์นั่นน่ะ เฮาบ่ได้สวดเอาขลัง เข้าใจบ่ล่ะ เฮาบ่ได้สวดเอาศักดิ์สิทธิ์เด้ เฮาสวดเอาระงับดับความคิดของเจ้าของ ให้มันนิ่งอยู่ในตัวหนังสือนั่น จักกะล่ะ ให้มันนิ่ง ให้มันถูกอักขระภาษา บ่ให้มันเพี้ยนโดยความหมายออก นั่นมันเอิ้นว่าสงบแล้ว แต่ว่าคนมันไปคิดเอาหม่องสูงสุดโลดเนาะ อยากบรรลุบรรเลอะอีหยัง อย่าไปอยาก มันเป็นทุกข์ จักบ่ล่ะ เฮ็ดไปเรื่อยๆ คือพวกมาฝึกกรรมฐานรักษาโรค หรือเอาอาการปีติมารักษาโรคสิ อยากได้คือเขาโลด เขาเฮ็ดมา 20-30 ปีแล้ว แต่ของมานั่งปอกลงบ่เดียว อยากรู้แจ้งสิ้น แต่ว่ารู้แค่ทฤษฎี อันแหละ ความอยากมันเลยข้ามมรรค ข้ามหนทางที่เจ้าของต้องเดิน มันต้องเดินทางให้มันตรง ให้มันถูกซะก่อน จั่งซี้ ก็ต้องความอดทน ความเพียร จะมีมานำกัน ต้องพยายาม หลายๆ คนที่ถามเข้ามาสิระงับดับเวทนาแนวใด เวทนาทางกาย เวลานั่งสมาธิปวดหลังเจ็บแอวแบบนั้นแบบนี้ กายมันเจ็บจักหน่อยแหน่เถิน เข้าใจบ่ล่ะ ให้มันเลินจักหน่อยแหน่ ไปหยังเดี๋ยวนี้ ถ้าพลิกไปทางปัญญาก็ให้พลิกไปว่า ร่างกายนี่มันบ่แม่นของตนคือเพิ่นว่าเนาะ เฮาบ่ได้อยากให้มันปวดมันเจ็บจักเม็ด มันก็ยังเจ็บยังปวดอยู่ แน่ ก็พลิกไปทางปัญญา ก็ปลอบใจปลอบประโลมเข้ามา ก็มุ่งเข้าใส่คำบริกรรมภาวนา ถี่เข้า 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 ลมหายใจก็รู้ชัดขึ้น ชัดขึ้น เด่นขึ้น เด่นขึ้น เข้าออก เข้าออก ก็รู้เข้า รู้เข้า อาการปีติมันก็เกิด อาการปีติไปเกิด มันก็เลื่อนเข้าฌานที่ 1 2 3 4 ก็ดับพึบทันทั่ว นี่เฮ็ดเอาเองมันก็ผ่านความเจ็บปวดเป็นธรรมดาเนาะ นั่นแหละ จั่งว่า นี่มาถามหลายแนวจั่งซี้ ให้มันเลินจักหน่อยแหน่ เลินจักหน่อยแหน่เถิน มาถามเอาแต่หม่องว่าอะไร เอากันยังว่าเข้าฌาน เข้าฌานอยู่ เข้าฌาน 3 กับฌาน 4 มันก็ดับไปแล้ว เฮ็ดไปซะก่อน อย่าไปลัดเอาแต่ว่าฌาน 3 เฮ็ดแบบนี้เถาะ ไปตามลำดับมันก่อน 1 2 ไปซะก่อน ซื่อมันซื่อๆ ดอกอันนั้นน่ะ ฌานหยังก็ซ่างแม่มัน ยังภาษาซื่อมัน ว่าแต่เฮ็ดได้เนาะ สมาบัติ 8 มื้อนั้น เอาตามเข้าไป บอกวิธีนึกกันถึงสมา อากาสานัญจายตนะนี่ ไปเหลียวเบิ่งอากาศโล่งๆ แล้วก็นึกจินตนาการไปที่อากาศบ่มีหม่องสุด อากาศบ่มีหม่องสุด หรือว่างๆ อย่างนั้น โล่งๆ อย่างนั้น ก็ได้ทั้งนั้นแหละ บ่หาแต่ว่าในคำบาลีก็ได้ดอก นี่ไม่มีที่สิ้นสุด นึกถึงหม่องมันสุด มึงดูในจักรวาลนี่มันสุดหม่องใดวะ เดี๋ยวค่อยไป ค่อยไป จิตมันก็รวมเข้าเป็นอารมณ์เดียว มันก็บ่ต่างกันจากรูปฌานธรรมดานี่ อันเดียวกันนั่นแหละ เพียงแต่ว่าเปลี่ยนรูปกับบ่มีรูป แค่นั้นเอง วิญญาณไม่มีที่สิ้นสุดก็ว่าไปติ ความรู้สึกนั่นแหละบ่สุดดอก หมุนไปเวียนมาในความเป็นอนิจจังอนัตตานั่นแหละ ก็ว่าไปติ นี่ว่าสัญญานาสัญญาว่าจั่งใด จะว่ามีก็ไม่ใช่ จะว่าไม่มีก็ไม่ใช่ ก็นึกไปติ อิหยังมีแท้ อิหยังบ่มีแท้เนาะ นี่อรูปฌาน ของบ่มีรูป แต่ว่าใส่นึกคิดจินตนาการเอา จักว่าล่ะ และเอาอันเบื้องต้นได้ก่อน เอารูปฌานมันได้ซะก่อน อย่ากระโดดไป บางคนถามฮอดสัญญาเวทยิตนิโรธ เฮ็ดบ่ได้ บ่แม่นพระอรหันต์ เฮ็ดบ่ได้ดอก บ่ได้บรรลุอีหยัง โอ้ย เอาตัวนี้ซะก่อนนะเถิน จะข้ามไปเถาะ ถิ่มอีหยังได้เบิดทุกอย่างหรือยัง แต่สิถึงรุ่นนั้นแล้ว มีพระอนาคากับพระอรหันต์เท่านั้นที่เข้าได้ แล้วก็บ่แม่นว่าเข้าได้ทุกองค์ซ้ำเด้ ต้องเป็นผู้มีความชำนาญในรูปฌานสี่และอรูปฌานสี่ ในสมาบัติ 8 หมุนเข้า เข้าโดยลำดับเด้ ในภายในเด้ อันพวกนี้ เข้าไปในอัปปนาสมาธิ หรือฌานที่สี่แล้วจั่งเข้าไปในอีกเทื่อหนึ่งพุ้นเด้ มันธรรมดาบ่ จะมาถามอีหยัง มันเลยเกินเนาะ พระอรหันต์บางประเภทเพิ่นก็ บางองค์เพิ่นก็เข้าบ่ได้ ดุย หายากกะดอ สัญญาเวทยิตนิโรธว่าซั่นเนาะ มันแต่สันขวานนี่แหละ จั่งมาถามเฮ็ดบ่ได้ บ่แม่นพระอรหันต์ บ่เป็นหยังจั่งสิ้น แล้วจั่งบอกไว้แต่ละคน เอาเบื้องต้นที่สามารถระงับดับทุกขเวทนาทางกายของตนเอง เวลามันสิเจ็บไข้ได้ป่วยซะก่อน สิแก้แบบใด เวลาไข้ได้ป่วยมา มันจั่งสิบ่ทรมาน วุ่นวาย กังวลนั่นนี่ ห่วงนั่นห่วงนี่ ก็คือเข้าสู่อารมณ์ของปีติให้มันได้ จับอาการปีติให้มันได้ แล้วมันสิค่อยลึกไหลเข้าไปเอง นี่คือการระงับดับเวทนาทางกาย ส่วนทางใจแล้ว มันจั่งสิค่อยคลี่คลายไปเองดอก อยากให้ทุกคนชำนาญในตัวนี้ซะก่อน สำคัญนะ ถ้าผู้ใดแม่นการงานเฮาสิเกี่ยวข้อง หรือว่าศีลบ่บริสุทธิ์อิหยังก็แล้วแต่เถอะ ถ้ามีความเชื่อมั่นในพระพุทธธรรมสงฆ์อยู่เลยนะ คำเว้าที่เพิ่นว่าการตกกระไดพลอยโจนนั่น บางคนได้บาดสิตายก็มีเด้อ บ่แม่นธรรมดา เพียงแต่ว่าเฮาพยายามระลึกนึกถึงพุทธธรรมสงฆ์และคำสอนและการกระทำหยังต่างๆ อยู่เรื่อยๆ อย่าไปนึกถึงอย่างอื่นนอกจากพุทธธรรมสงฆ์ ถ้าระลึกนึกถึงนี่เป็นอารมณ์เดียวได้แล้ว มันก็นิ่วแน่นิ่งเข้าไปเรื่อยๆ ดอก ในสุดท้ายแล้ว ถ้าเฮาคิดวนเฉพาะคำสอนพุทธเจ้าอยู่เรื่อยๆ เรื่อยๆ แบบนี้ บาดสิตายมันเห็นทุกข์ของแท้ เวลามันเจ็บมันปวดมันเอาบ่อยู่นี่ มันตัดร่างกายก็มีเด้ มันตัดเป็นโสดาสกิทาคาอนาคาก็มี บ่แน่ พุทธเจ้าเพิ่นก็ทำนายไว้อยู่ดอก แต่อันนั้นเป็นหนังสือ เฮาก็บ่รู้จริงเรื่องของผู้อื่น เฮารู้แต่เรื่องของเฮาหั่นแหละ เป็นแค่ว่าเฮาเอามายกอ้างเป็นนิทานหรือเป็นนิเทศ ยกอ้างเรื่องนั้นเรื่องนี้ขึ้นมาซื่อๆ พอให้เกิดกำลังใจ เข้าใจบ่ล่ะ พอ